มีแต่ผู้สวยๆหล่อๆ กราบนมัสการพระคุณท่านทั้งหลัง บัตรอยู่ข้างหลัง โอ้ บัตรอยู่ทางผีเนาะ สาธุเด้อ มื้อนี้ขอบคุณลูกหลานให้ทำการแสดงคอนเสิร์ตโตเกียวมิวสิก ฮอดตี 4 พี่น้องเอ้ย ขอเสียงปรบมือสวดๆแน่ คือจังเพิ่นว่าหั่นล่ะ พี่น้องบ้านนี่เพิ่นรวยเราประจักษ์ฮอดตี 4 ปกติผู้ใหญ่บ้านฟินแลนด์กับทาใหญ่คือกันเด้อพี่น้อง เล่นฮอดตี 2 เก็บเวทีกลับบ้าน มื้อนี้เพิ่นมาเล่นให้แม่เนี่ยจัก 2 ชั่วโมง เพื่อพนันจักเสียวยังมาเล่นแล้วพี่น้องมื้อนี้ แต่ว่าก็มีการแสดงชุดใหม่ๆ มากมาย สตริง อินดี้ วาไรตี้ หมอลำ มีทุกรูปแบบ ทุกสไตล์ ทุกสมัย ผู้เฒ่าก็ฟังดี วัยรุ่นก็ฟังได้ มีบ่ มีคนติดเตียงบ่มื้อนี้พี่น้อง บ่มีดอกเนาะพี่น้องเนาะ ไปมี ไปเคยไปงานอยู่พี่น้อง เพิ่นนั่งวีลแชร์มา เพิ่นก็มาเบิ่งหมอลำ เพิ่นนั่งรถ เพิ่นเข็นฮอดเตียงมาเบิ่งหมอลำพุ้นเด้อพี่น้อง โอ้ มาเบิ่งคอนเสิร์ตนะพี่น้องเนาะ วีลแชร์เฮาเป็นคอนเสิร์ตโตเกียว ศิลปินมากลุ่ม เพราะว่าปีหน้าเฮาเฮ็ดหมอลำเรื่องบ่ สมมุติมึงเฮ็ดรถบ่ไปนำดอก กลุ่มใหญ่ซั่นดอกว่า แต่ตี 2 ก็บ่ไหวแล้วพี่น้องนะครับผม ใช่ล่ะแม่ เดมา หนึ่ง สอง สาม ติดตามตลอดพี่แม่ ตัวจริงคือในกล้องบ่พี่ ตัวจริงมันคือในกล้องบ่ ผู้ใหญ่บ้านฟินแลนด์ มันเป็นตะกับเป็นตะบายบ่ เป็นตะดาเป็นตะประกอบเนาะ คนหยังบ่ดูปากมากปากปลาแดกเนาะแม่เนาะ แต่แม่นแล้วเขาเจ้าเป็นนักร้องเนาะ เขาก็สู้เขาบ่ได้ เขาก็เป็นนักเว้าเขา เราก็พูดเอานี่ เราไม่สามารถร้องรำทำเพลงไพเราะเหมือนคนอื่น เราก็พูดเอาอย่างเดียว แม่นบ่ น้ำมันบ้านเฮาแพงบ่พี่น้อง แม่นบ่ โอ้ย น้ำมันแพง 40 บาท 50 บาท ซื้อเลขเต็งโต๊ดเบิด 4,000 5,000 บ่พอ มันแพงบ่พี่น้องเจ้ากัน แม่นบ่ มันก็ธรรมดาล่ะ ชินจังมาเอาเงินมายืนขับแล่นบักนี่ก็ได้ เอ้า บ่กล้าเว้า ย้านหัวหน้าจะได้เห็นช่วงนี้ เอาหัวหน้ามากินไปนี่ก็ได้ มึงเห็นเป็นหัวหน้ามึงติ กูบ่อยู่ จันทร์เฮ็ดกับเป็นวงเสริมวงใหม่ ไปหารับงานแทรกโตเกียวมิวสิกนี่ล่ะ เอา เขาก็ว่าสิเปิดหมอลำเพชรโนนกุลนี่ล่ะ มื้อนี้เขาเจ้าภาพบ่ได้จ้างโตเกียวได้นี่ เข้าใจอิหยังผิดหรือเปล่า เขาบ่ได้จ้างอันโตเกียวมิวสิกบ่ บ่แล้วเนาะ เขาเจ้าจ้างเพชรโนนกุล แต่ว่าแถมโตเกียวซื่อ ๆ โอ้ย เขาได้ผิดบัตรนี่นะ เขาจะผิด เอฟซี หน้าเวทีมีแต่เอฟซีโนนกุล ขอเสียงเอฟซีหมอลำเพชรโนนกุลแน่เร็ว ปิ่นเกล้าเนาะ บ่อยู่อันเดือนเดียว มีฮอดวงใหม่พี่น้อง เวทีก็ใส่ของเฮา แดนเซอร์ใส่ของเฮา ป๊าด สะออนพี่สะออนน้อง มื้อนี้ซะแม่นมาหลายกระดอกกระเดี้ย ปานว่ามันสิม่วนปานนั้นพี่น้องนี่ ขอขอบคุณพี่แตนอร์เวย์นะครับ อันเซลฟี่ขึ้นมาเด้อ ถ่ายขึ้นมาเลย ผู้ข้าสิมีหน้าที่เว้าอย่างเดียว มันจังว่าที่พี่น้อง ข่อยถ่ายผู้หนึ่ง ผู้สอง ผู้สาม ผู้สี่ ผู้ห้าบ่ถ่าย บัดนี้ฮ้องด่าข่อย บักห่าพากยำเลย เอ้ย มึงมาถ่ายใหญ่ทางนอกว่าซั่น คนร้องเพลงก็สิถ่ายไปนำ มันก็สิบ่รู้เรื่อง แต่ร้องเพลงซื่อๆกัน เอ้า ก็บ่เพี้ยนบัดนี้บัดนี้ แต่ร้องเพลงซื่อๆก็เพี้ยนอยู่พี่น้อง อย่าให้ไปถ่ายรูปนำเถาะ อยากเซลฟี่ขึ้นมาให้ข่อยแน่ แต่ภาษาเราว่าจับเซลฟี่ให้เสียงแล้วก็ยังไหลอยู่พี่น้อง โอ้ย บักเสียงดีไงเนาะ มึงเกินมาแล้วกูฟังกันนะ จักก่อนนะ ชินจัง เอ้า เจ้าสิข่อยเกินจังได๋ มันบ่แม่นช่วง มันบ่ทันได้ออกช่วง เอาสิ มาถึงช่วง บ่ทันได้ถึงช่วง ประเทศใดนี่ เจ้าได้ผัวประเทศใดนี่ อังกฤษติ Welcome to Thailand ป๊าป๊ามาม้า ไอตี อีตี อาตู เอา มอบผลงานเพลงนี้ให้หน้าเวทีครับผม ไก่กุ๊ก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  ไก่ตาฟัง เอา อัน บัดแบงค์หัวหน้าคือมีแต่แบงค์สีแดงๆ บัดแบงค์ข่อยคือมีแต่แบงค์สีเขียวๆ เอ้า เขาเอิ้นหัวหน้ากับแบงค์ร้อยเท่าไหร่ มันเรียกพรรคเรียกพวกเรียกสีอยู่บ่นี่ เขาก็เลือกแล้วเว้ย โอ้ หาอาจารย์เอาไก่ตาฟาง ไก่ตาฟางรวมโดยคนตาฟางครับ ผู้หญิงหน้าตาดีๆ ถ้าเธอเรียกร้องความรัก ที่แท้เธอคือซาตาน นั่นมันกิเลสตัณหา รักเดียวใจเดียวไม่พอ เฮ้ย อยากชนแก้วกับพี่น้องหน้าเวทีเลย อย่าติดที่มันกินไม่ได้ มื้อนี้มีสามีมาดูแลด้วยพี่น้อง มีแฟนมาดูแลเพื่อพา ขอบคุณนักกีฬา โทษนะครับ โทษนะครับ โอ้ เด็กเล่นอยู่ตรงนี้ เขาเราก็ได้ สู่เขาดอก ซุมื้อมีแฟนแล้ว ผู้หญิงหน้าตาดีๆ คาถาเรียบร้อยอ่อนหวาน แท้เธอคือสตางค์ นางฟ้ามา รักเดียวใจเดียวไม่พอ เสียงส่งมา เสียงสั่นแม่มา ลำบากก็คิดน้อย ใส่หลักเสาใครจะมาฟ้อนใส่ผู้เจ้าก็ได้ พี่น้องบ้านนี้มักม่วนอยู่ตัวเนี่ย ไปงามดีๆ สมพ่อเพิ่นมักม่วนดอกพี่น้อง เพิ่นมาเบิดบ้านเบิดตำบล เพียงซ่าจังได๋จะมาฟ้อนใส่เดานับเดานับเดานับอยู่พี่น้อง เออ นะครับผม เอ้า อีกหนึ่งผลงานเพลงพี่น้อง คันว่าคันเพลงซ่าพี่น้องบ่ได้พอได้หายใจนะพี่น้องเนาะ มื้อนี้ค่อยเป็นค่อยไป ค่อยรินค่อยกิน ค่อยเร่งค่อยเดา ค่อยก้าวค่อยหาวไปเรื่อยๆ พี่น้อง สอดแจ้งกลางปาง มื้อนี้บ่ต้องห่วงนะพี่น้องเด้อ เอา